จ้าแม่ ไปเอาของเอื้อยเมยมาสิให้ ทูจ้า ขอบใจเด้อลูก เบิ่งในระบบเฮ็ดซ้ำ เฮ้อ โอ้ย พ่อเฒ่าให้นะ ทูจ้า เอาหลับละติ แม่นาง แม่นางจอมวีน เซ็ตบักของดอก หลับลูกหัวเพิ่น ป๊าด ท่านอนแต่ละมื้อนะ ยามมื้อเช้าคือกัน คายสีปะงางขึ้นหมอนหัวซักลง นางเพิ่งจะหลับนะจ๊ะ บ่ค่อยได้ถ่ายกับอลิสพี่น้อง แม่ก็ตื่นมาแล้วก็ไปทางแม่ เอามานอน เอาลุก เอาลุก เอาลุกเอาลุก นางยาวยาว เดี๋ยวนี้พี่น้อง ที่เก่าที่เดิม การเห็นแต่งหน้านี่ โอ้ย แล่นซะเดี๋ยวใด เมื่อไม่ใหญ่นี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 ่ มื้อน่ะเอาลิปสติกครีมใส่ปากไอ้หอย หมุนเบิดลิปอำมาลา พี่น้องไปหาโจกเพ้อบ่ได้ได้ แล้วนางไปโจกผู้เดียว ผ้าแป้งไม่ใหญ่ตาก็พันไม่ลูกนี่นั่น เออ มันเจ็บมันแล้ว นี่นี่เบิ่งไม่ใหญ่นี่ เบิ่งไม่ใหญ่กระจกนี่ นี่นี่นี่ หลานเพิ่นเพ้อบ่ได้เด้ เพิ่นก็ไปหาแต่นั่นแต่นี่มาทามาหุกเด้ มาพี่มา ออกมา ปะ อ่ะ แต่ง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 คือไม่ใหญ่ไว้ อุ้ย แต่งคือไม่ใหญ่ไว้ แต่งคือไม่ใหญ่นี่ ปะไปนอนปะ ไปนอนปะ ปะลูกปะ มันช่วยแล้วปะ วนสอนเขาแต่งหน้าแต่งตา ไปไป ไปไปกินขนมปะ มาไป ได้ได้ลูกได้ เดี๋ยวในมือปะ แม่ไปแต่งมา แม่ไปแต่งให้มา สบายดี สบายดีเด้อ จ๊ะเอ๋ อลิสมาแล้ว อลิสบ่ได้ถ่ายคลิปหลายมื้อแล้วกับแม่ลอย แม่นบ่ลูก แม่บ่ค่อยว่าง ตื่นมาค่ำมาไป เขาว่าดื้อบ่อยู่ซื่อๆ จังซี่แหละพี่น้อง แต่งหน้าก็อยากเอานั่นเอานี่มาทา ปะ ปะไปหาเอื้อยเมยปะ อยู่นำแม่นะเอ๋ พี่น้อง เอาบ่ค่อยได้ถ่ายพุ่น ปะ แต่มาหาซอกเครื่องสำอาง ไปไปนอน น่ะ เป็นวะ เฒ่าสิหาย โอ้ย เดียดเด้ แล้วนี่แล้วจึงบ่ค่อยได้ถ่ายนะพี่น้อง เบิดมื้อ บ่ได้ดังใจนางนี่ นางอยากดื้อ ลิศ ปะ ไปตากแดด มันไปตากพัดลมมาพี่ลูก บ่ไปตากก็อย่ามา ให้เป็นหวัดมา นางยาวยาว เดี๋ยวนี้นางนอนกับข่วง นอนมีแต่กองก้นยามกลางคืนน่ะ บ่ฮู้ว่านางบ่สบายท้อง หรือว่านอนจังซั่นแหละนางสบายของนาง นางก่อน นอนกองก้น ปะ อีทำสิฮะ อีดอก เบิ่ง เบิ่ง ขี้ดื้อแหละ เบิ่ง เบิ่ง ป้าด สุดหล่อ กำลังจะเดินทางแล้ว เอาบุญแอ วแล้ว จะเมือเด้อเฮ้ย ว่าซั่น สบายดีเด้อพี่น้องจ๋า เสี่ยวเฉิดอยู่พุ้นแล้ว ป๊าด บ่าวมอน กำลังสิออกเดินทางพี่น้องไปดองไอ้กี้เนาะ แต่ว่าคาวปารีน่ะสิไปนอนก่อน รถออกสองคันเนาะ และตอนดึกตี 3 เนาะ รถสลอยสิออก เงินไปก็หลายสำหรับ ยังแต่ข่อย อ๋อ แล้วมันสิให้ ไปวัดนาบุญนะ ไปก่อน ไปนอนเนาะ มื้ออื่นยังสลอย ไปเป็นเด็กสังหารบ่ เบอร์สังหารของเขาแล้ว เขาเฮ็ดเอง ไปเฮ็ดกินเนาะ ไปเฮ็ดอยู่ครัวกิน เพราะว่าเฮาเป็นเจ้าภาพทางฝ่ายชายเด้ เฮาไปกินบ่อนเดียว ไปแต่พี่เลย เพราะว่าสลอยน่ะสิไปมื้ออื่น ตอนดึก บ่แม่นมื้อนี้แหละ เออ มื้ออื่นบ่ เออ เจ้าน่ะเป็นมื้ออื่น เป็นมื้ออื่นเนาะ เพราะบ่อยากปาหมู่ยายรวยไว้หลายมื้อ ยายเลยยาก เออ แม่น้องเมย ละบ่าวเนาะ ในเฮือนนี่ อำมาลาสิไปนอน กับลุงหล่อ โอ้ย ลุงวัน หลายชูเด หลานเขยก็บ่ได้มีหยังเนาะ อายุเยิงเสริมแต่ง มีแต่แนวดี ๆ ไอ้กูว่าทำยากแกจ้ะ เอาผู้ชายมันสิมีหยังเนาะ พ่อเฒ่า เออ ให้แม่เฒ่าถามแน่ลูก เจ้าสิไม่แห้งดุ แห้งย่างก็ยังบ่มีบ่ เว้าไปนี่แล้ว พอมีแห้งย่างนะ สิหัวจับจับดอก อย่าไปหาเมียแถวนั้นเด้อ ทุกวัน ได้อยู่ เมาเขาและแก่ลากก็จะตุ่ม บ่ได้ บ่ได้ให้กิน อันทอดของก็มันสิเปียกใส่รถมึงเด้อ กูสิไปแกะเอาหมูอีกนี่กับข้าวอีกนี่ ยังมีหมูพร้อมบ่ มีหมูมีไก่ กูสิเอา หมูครอบเคยพี่น้อง ซิมอนก็ไป ซิมอนบ่ได้ถือเครื่องไปบ่ ไก่ข้าวต้มก็สิตาย ใช่เห็นบ่ แล้วใช้จะเอา มีไก่พร้อมอีก มีหมูมีไก่ มาเข้ามาบ่ ไปทั้งนั้นบ่ได้คือไปทั้งคำม่วน เอาอีบ่เสือนะครับ ทั้งคำม่วนน่ะมันบ่ได้เที่ยวดำได้ เอา แล่นเข้า บ่ได้จูดอันนั้น โอ้ย ป่าเข้าน้ำกลางเด้อ อีหยังน่ะไก่ เข้าป่าก็บ่ไปได้ ไก่บ่ได้จูดบ่ บ่ บ่ตายดอก บ่จูดก็ได้ จูดรถบ่ มันเล็บมันกัดช็อต แล้ว แล้วเอาใส่น้ำมันนะ เออ ไว้ให้เมียก่อน เราให้ไก่โต ไปยังอีกเลยอีนกกะ เจ๊อำ เฒ่าไปก็เสื้อซ้อนยังบ่แห้งเจ้า เขาคุมไป ใส่ถุงยางนั่นไปแล้วก็ไปตากที่พุ้น แล้วบายบายบายเขาว่า หอยแซนกระจกรถนั่น เออ หอยใส่ทางในเห็นเด้ บ้านเฮาขึ้นรถทางหอยใส่ทางในน่ะก็ได้ มันคนเต็มรถสิกล้าหอยบ่ รถสองคันพี่น้องก็หลายเติบเนาะ ไปกินกาแฟอยู่ได้ที่บ้านได้ ข้าวแลงหั้นแล้ว เจ้าว่าเพื่อนสิแล่นไปฮอดดงเห็ดนี่ก็บ่แม่นง่ายบ่นี่ ออกจากดงเห็ด ในเฮือนเฮานี่ก็ เรื่องก็เป็นง่ายหนึ่ง มื้ออื่นก็อยู่แต่เขาอีแม่ ทำแน่นอน เพราะว่าไกลเติบเนาะ ไปเนี่ยให้มึงน่ะสิทอดหยังใส่นะ แล้วทอดอันนี้เอาลงพัดเดี๋ยวมันสิเปื้อนใส่รถมึงน่ะ เอาวอนแล้วได้ไปซะอันนั้นลังอันนั้นน่ะลังพักนะ มึงให้เขายังใช้ค่างานอยู่เนาะ มึงไปให้ล้างหน้าแปรงฟันแต่เช้าพุ่น คันมันอันเต็มก็เอาไว้ให้เฮาแก่ไปนำของนั่น เอาหยังมาเปล่า มาเอาคนนี้ไปดิ เปื้อนมันสิแก่เอาหมูมาขี่ใส่ดิ เปื้อนเราได้นี่นะ หมูเป็นโตบ่ ปลา ป้าดระวังหมูมันตายเด้อ เอาลงมาซะก่อน เออ มอนเสื้อตัวไอ้เสื้อเอาให้มันตัวใหม่ถือไปอยู่ แม่ไม่ใส่จักเทื่อ เอาสากมาคืนนึง เออ ไปตัดผมคือดูดีขึ้นแน่ บักมอน บักมอนกับหัวหน้าสีเพิ่น เออ ตัดผมขึ้นแน่ หล่อคือบ่เฒ่ามันนั่นน่ะ อยู่กับป้ารวย อย่างน้อยก็ แม่เราก็เกลือหมูตั้งแต่ตอนนั้นเที่ยงจังซี่นะ เฮาก็สิลุกเกลือไว้ตั้งแต่ตี 2 พุ้นแหละหมูกับพี่น้องเอ้ย จังบ่ยากแล้วเด้ เราเอาเลาะอาลิส เพราะว่ามันเดินทางไกล บางทีเฮาเมื่อยก็พอได้ขับเปลี่ยนกันจังซี่นะพี่น้อง เนาะ โอ้ เจ้าโคตรใหญ่บ่ ไปขึ้น นี่ รถเฮาไปก่อน แม่ยายลี่สิขี่คันนี้ก็ขี่ เฮาสิไปนำหลัง เอาไว้ เอาใครเฮาขึ้นพวกกับพยานสองคนไปเอาผู้ชายคน เมาซ่าเด้ สี่คนกับพยานชายสิขี่นำเฮา ดองไอ้กี้ อ้ายบ่าวแป๊บพี่น้อง ลูก ไป คนทำอิฐของเรา พยานชายเฮาสิเอาคนทางนั้น หมูเลยครับ ไปคันใดคันนี้ คันบุญได้ เหม็นไปเอาเลยเด้ เออ ให้คันบุญลูก เอาเลย อ้าว ขวดเปล่าให้เอาน้ำกินเด้อติมอน จะบ่ได้ซื้อ เออ เออ คือบ่เอากระตัก บ่ได้เอาให้น้ำ บ่ น้ำหัวเชื้อในหัวเฮือนน่ะกล่อง ว่าบ่อยากเลยนี่ อยากให้เขาแว่กิน แพ็คน้อยเด้ บ่พากันไปนะ โอ้ย มันบอกเลือกแฟนแล้วจะไป เออ ไปหาซื้ออยู่แถวข้างทางเลย เขาไปเอาอยู่ แถวดงหอกดงเห็นนะ ปิ้งเป็ดปิ้งไก่ โอ้ย เบื่อปิ้งไก่ ไอ้เสือเราขึ้นไปนั่งก่อนนะ จะสิเป็นเกาหรือเปล่า พวกเมารถ โอ้ย บ่ได้อยู่ในห้องแอร์เขาบอกนำนะ โอ้ย ก็ไกลอยู่คันนี้ คันนั้นที่บ่มีแอร์ บ่มีแอร์บ่นั่นน่ะ คนหลายมันอัดกับเว้นมาเปิดกระจก เขาบ่มีแอร์ ตลอดเด้อน่ะ แฟนเมาแอร์ก็ไปคันนั้น